สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับลาวทีวีให้พี่น้องคือเก่าเนาะ ของงวดวันที่ 8 มีนาคมเนาะพี่น้องเนาะ เดี๋ยวแป๊บหนึ่งเนาะ บ่าวภูมิตั้งโทรศัพท์มันตรงๆก่อนพี่น้อง นี่เนาะ สำหรับงวดวันที่ 8 มีนาคมเนาะ ก็มาเบิ่งนำกันเนาะ บ่าวภูมิให้เด่น 4 5 6 เนาะ นี่เนาะ สำหรับตัวเด่น 4 5 6 เนาะ บัดนี้เบิ่งผลมันออกพี่น้อง 484 484 เนาะ ก็มาที่ตัวรองเนาะพี่น้อง นี่ เพราะว่าชุดเด่นบ่าวภูมิให้ 5 กับ 6 เนาะ เด่นให้ 4 เด่น ก็มาที่ตัวกลับอีกเนาะพี่น้องเนาะ นี่สำหรับลาวทีวีก็มาตัวกลับเนาะพี่น้องเนาะ นี่ เข้าที่ชุดรองเนาะพี่น้อง นี่ ก็มาที่ตัวกลับเนาะพี่น้องเนาะ สำหรับลาวทีวีข้างล่างออก 06 เข้าแต่ตัวเด่นพี่น้อง สำหรับล่างเนาะ 6 ก็เข้าเนาะ 4 ก็เข้า สำหรับตัวเด่นนี่เข้าสองโตเนาะพี่น้องเนาะ นี่ แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะ มีแต่ 69 เนาะ บ่มี 60 เนาะพี่น้อง นี่ บ่เป็นหยัง บ่าวภูมิบ่อยากรูดให้มันหลายเนาะ ถ้ารูดไปมันก็หลายโตเนาะพี่น้องเนาะ นี่ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ 8448 เนาะ นี่ เจาะเข้า 8448 เนาะ ส่วน 6 เข้าแต่ตัวเด่นพี่น้อง อ่ะ มาเบิ่งชุดวินนำกันบัดนี้พี่น้อง สำหรับชุดวินเนาะ ก็มีอยู่ 50 58 59 80 89 แล้วก็ 90 เนาะ นี่ 9 กลับหัวเนาะพี่น้องเนาะ นี่ ตัวเลขเนาะ นี่ อ่ะ ก็ถือว่าปังเนาะพี่น้องเนาะ ชุดเด่นก็เข้าเนาะพี่น้องเนาะ เข้าที่ 8448 เนาะ ชุดตัวรองเนาะพี่น้อง เข้าที่ตัวรองเนาะพี่น้องเนาะ นี่ อ่ะ เพราะฉะนั้นก็ไปกันต่อเนาะ ของงวดวันที่ 9 มีนาคมเด้อพี่น้องเด้อ บัดนี้สำหรับลาวทีวีเนาะ ก็ไปกันต่อเลยพี่น้อง 9 มีนาคมเนาะ ลายมือบ่าวภูมิบ่งามเด้อพี่น้องเด้อ ลายมือบ่าวภูมิเนาะ บ่งามพี่น้อง 9 มีนาคมเนาะพี่น้องเนาะ สำหรับหวยลาวทีวีเด้อพี่น้อง ก็ขอบใจแม่จันทร์ศรีหลายๆเนาะพี่น้องเนาะ ที่ช่วยค่ากระดาษปากกาบ่าวภูมิเนาะพี่น้องเนาะ ก็ขอบใจหลายๆเนาะพี่น้องเนาะ ก็บนล่างคือเก่าเนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะพี่น้อง ก็มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดเนาะ สำหรับลาวทีวีเนาะพี่น้องเนาะ บ่าวภูมิก็ใช้สูตรนี้สูตรเดียวเด้อพี่น้องเด้อ บัดนี้ต่อไปเนาะ อาจสิได้อยู่เก้าคู่ เก้าคู่แล้วพี่น้อง ก็บ่หลายเนาะพี่น้องเนาะ เก้าคู่เอง มาเบิ่งนำกันเนาะ สำหรับตัวเด่นพี่น้อง 484 สำหรับตัวเด่นเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เด่นไปที่ 3 4 เด่น 3 4 5 เนาะพี่น้องเนาะ นี่ สำหรับแนวทางเนาะ หวยลาวทีวีเนาะ มื้ออื่นเนาะ เด่น 3 4 5 เนาะพี่น้อง นี่เด้อพี่น้องเด้อ ก็เด่น 3 4 5 เนาะพี่น้องเนาะ อ่ะ ก็มาจับคู่นำบ่าวภูมิบัดนี้ จับคู่นำบ่าวภูมิเลยพี่น้อง 36 37 38 46 47 48 มันออกแล้วมันก็ออกอีกได้เนาะพี่น้องเนาะ สำหรับหวยลาวทีวีเฮาเนาะ 56 7 58 นี่เด้อพี่น้องเด้อ นี่สำหรับตัวเด่นเนาะ บ่าวภูมิก็ให้เด่น 4 กับ 3 เนาะพี่น้อง เด่น 4 กับ 3 เด้อพี่น้องเด้อ นี่สำหรับแนวทางฮานอย เอ้ย ขออภัยพี่น้อง แนวทางหวยลาวทีวีเนาะพี่น้องเนาะ นี่ แต่ก็บ่าวภูมิก็ให้ระวังไว้นำพี่น้องเด้อ 32 42 แล้วก็ 52 เนาะ บ่าวภูมิบ่ได้จับให้เนาะ ระวังไว้นำเนาะพี่น้องเนาะ 32 42 52 เด้อพี่น้องเด้อ อ่ะ ก็ไปเบิ่งชุดวินนำกันเนาะพี่น้อง ก็ไปเบิ่งชุดวินนำกันพี่น้องบาดนี้ ชุดวินเนาะ สำหรับลาวทีวีเนาะพี่น้องเนาะ ชุดวินเนาะ 12 16 17 ชุดวินก็คือพี่น้อง 0345 เนาะ นี่คือชุดวินเด้อพี่น้องเด้อ ชุดวินลาวทีวีเนาะพี่น้องเนาะ บัดนี้ก็บ่าวภูมิสิให้สามโตเนาะ บ่าวภูมิก็สิตัดออกมาจากชุดวินเนาะ ชุดสามโตครับพี่น้อง อ่ะ มาจับตัดออกมาเลยพี่น้อง 034 045 345 นี่เด้อพี่น้อง สำหรับชุดสามโตเนาะพี่น้องเนาะ นี่ ซื้อตัวละบาท 2 บาทก็ได้เนาะพี่น้องเนาะ นี่ บาทหนึ่งก็ได้หลายเลยเนาะพี่น้องเนาะ สำหรับหวยลาวเฮานี่เนาะ บาดนี้ชุดสองโตเนาะพี่น้องเนาะ บาดนี้ บ่าวภูมิสิขออนุญาตจับแต่ข้างหลังไปเด้อพี่น้องเด้อ 50 53 54 40 43 30 นี่เด้อพี่น้อง นี่คือชุดวินเนาะ สำหรับลาวทีวีเนาะพี่น้องเนาะ นี่ กะเด่นทุกคู่เนาะพี่น้องเนาะ ตัดคู่ใดออกก็บ่ได้เนาะพี่น้องเนาะ สำหรับลาวทีวีเฮาเนาะ นี่นะ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ ไผมักก็แคปหน้าจอไว้เป็นแนวทางเลยเนาะพี่น้องเนาะ นี่คือชุดวินเนาะพี่น้องเนาะ นี่ ตัวเลขก็มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ ถ้าว่ามักแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official นี่เด้อพี่น้องเด้อ นี่ อย่าลืมเด้อพี่น้องเด้อ นี่คือชุดวินเนาะ นี่ก็ขอให้พี่น้องปังๆ เนาะพี่น้องเนาะ ก็ชุดเต็มก็เด่น 3 4 5 เนาะพี่น้อง นี่ก็ตรงกับชุดวินเนาะพี่น้องเนาะ นี่ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ ก็ขอให้ปังๆ เนาะพี่น้องเนาะ อ่ะ สบายดีครับพี่น้อง